된장찌개를 먹으면은 다진마늘과 같이 먹으러 왔어요 다진마늘은 먹으면 좋겠어요 자기름이 먹어요 이럴 때 먹으면 좋겠어요 이거 진짜 대박 되게 많아야 이거 내가 제일 좋아 아보카도에다가 치아씨가 좋겠죠 치아가 두개 넘었고 치아씨가 첫바로 넘었고 팔로미 치즈 5시랑 5시랑 3시랑 나의 쌀문 어디 나와? 나는 케이블 아우 견고래 아 맛있겠다 이거 진짜 맛있어 우리 양 되게 많아 그리고 여기 밑에 그거 있어 저거 키나스? 아 키나스 되게 배불러 먹고 나면 밑에 키나 깔려있겠지 이렇게 우와 귀엽다 애기 기다려 엄마 우리 간식은 이따 줄게요 알겠지요? 엄마 밥부터 먹고요 밥도 아우 착해 아우 잘했어 엄마가 이따 간식 이거 먹고 줄게요 보면은 뭔가 이렇게 뒷통수가 따가워 보면은 여기서 이러고 잡고싶어하는 그런게 있어 릴리는 막 숨어요 이렇게 나와요 릴리는 릴리는 막 텐션하는거 좋아 앉아 어떻게 한국말도 그렇게 잘하러 들어 릴리야? 어떻게 그렇게 엄마 말을 잘하러 들어? 천재에요? 여기 어디가 여기 이제 다 왔다 다 왔다 다 왔다 다 왔다 다 왔다 맞아 이리로 들어가면 돼 있지 이리와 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 헤헤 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 여기가 너무 많다 너무 많다 너무 많다 가자 릴리 이리와 이리와 하이 하이 이리와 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 릴리 이리와 릴리 이리와 하이 신나신다 하이 호코 좀 조용해졌네 릴리 이리와 괜찮아 릴리 헬로 릴리 이리와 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 아이고 들어왔어 우리 애기 들어왔어 아이고 릴리 이리와 들어왔어 헬로 또 들어오세요 아저씨 더 들어오세요 아이고 아이씨 나는 안녕 아아 아이고 아이고 개고 릴리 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 컴 오 이렇게 잘해 이렇게 잘해 릴리 릴리 와봐 릴리 언니 부르네 릴리 잘한다 복궁 릴리 릴리 이리와 아이고 아구 무서웠지 엄마 불면서 릴리가 무서웠어 릴리 이리와 따라와봐 아이고 아이고 잘한다 아이고 잘한다 아이고 내 새끼 잘한다 어머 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 릴리 잘해 어머 어머 귀여워 어머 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 어이구 내 새끼 어이구 우리 아기 어머 어떻게 이렇게 수영을 잘해요 우리 아기가 릴리 처음이야 가비가 스스로 물에 들어온게 릴리야 릴리야 어디 흐른다 가자 가자 릴리야 가자 어이구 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 우리 아기 아이고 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 어머 어머 릴리야 어떡해 엄마 여기 있어 엄마 여기 있어 어이구 아이고 우리 아기 바닷물 눈 안 차 이리와 엄마 해줄게 어어어 리니야 이리와봐 요 릴리 엄마 서 아래 really 아이고 이리 와도 이리 배로 엄마 서 아휴 한 번만 엉덩은 으 으 으 으 으 으 으 으 으 릴리볼 어머 쟤 봐 쟤 봐 쟤 봐 아니 쟤 봐 쟤 어머 뭐야 쟤 그냥 가만히 앉아 그래서 시선으로 마고 있었네 안녕 릴리볼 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 코코 먹고 있어? 너무 잘 먹고 근데 이제 같이 먹어있어 갑자기 릴리볼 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 릴리 릴리 릴리볼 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 호쿠 아직도 먹고 있어? 반이나 남았어 릴리 너 왜이렇게 빨리 먹는거야? 릴리야 너 어머 쟤나 저기 무겁자 저기 또 있네 무겁자 또 있네 잠깐만요 어머 잠깐만요 너무 빨리 어머 잠깐만요 여기 알았어요 여기 이 집 먹고 싶어서 왔어 이 친구 알았어요 알았어요 여기 남쪽이 맞죠? 아 저기 맞죠? 우리 애기 있네 백반이네 유니콘이야 유이 어떻게 이렇게 가만히 있어 아이 찾기 릴리 수이트 릴리 수이트 우리 애기 있네 너무 놀랍다 릴리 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 감사합니다.